އަޅުމެން ޕްރޮގްރާމްގަ ފާހަގަކުރިން އިއްޔެގަ ޕީއެސްއެމް ނިއުސްގެ އަށްވަނަ އެނިވަރސަރީ މިވަނީ ފާހަގަކޮށްފަ. އަހަރީ ދުވަސް ފާހަގަކުރި އިރުގަ ވަރަށް ހާއްސަ އެވޯޑް ނައިޓެއް ބާއްވާފަ ވަނީ. ޕީއެސްއެމް ނިއުސްގެ ސްޓާފް އޮފް ދަ އިޔާގެ އެވޯޑް ހާސިލްކޮށްފަ މިވަނީ އަބްދުﷲ މުއާޒް. މިވަގުތު އަޅުމެންނާ އެކީގަ ސްޓޫޑިއޯގަ. މުއާޒް، ވަރަށް ބޮޑަށް މަރުހަބާ އެވޯޑް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ކޮންމެސް ވަރަކަށް މި އެވޯޑް ނައިޓާ ބެހޭގޮތުން ދެން ފުރަތަމަ ފަށާނީ. މި ވަރަށް ބުރަކޮށް އުޅެމުން ހަމަ ޑިއުޓީގަ މި ޕްރެސް ކޮންފަރެންސްގަ އިނދެފަ އެދިމާލުން މި ދިޔައީ ސްޓާފް މި އިވެންޓްގެ ތެރޭ. ކިހިނެއް؟ ހިނގާ ކޮންމެސް ވަރަކަށް އިވެންޓްގެ ވާހަކަ ދައްކާލަން ފުރަތަމަ. އާންމު ގޮތެއް ތި ގޮނޑީގަ އިނދެފަ މި ގޮނޑީގަ ކުޑަކޮށް ފިނިވޭ ދޯ؟ ތި ގޮނޑީގަ އިންނައިރު ޖެހިލުމެއް ނުވޭ. މި ގޮނޑީގަ ހަމަ ކުޑަކޮށް ކިޔާދޭން އުނދަގޫވޭ ކަންނޭނގެ. ތަފާތު ފީލިން އެއް ދޯ ކޮންމެ ގޮތެއް. We know the feeling. އިއްޔެގަ ދެން އަޅުމެންގެ އަހަރީ ދުވަސް އެއީ ދެއްތޯ؟ މި ނިއުސްގެ އަށްވަނަ އަހަރީ ދުވަސް. ދެން ކަން ދިމާކުރި ގޮތުން އަޅުމެން އަހަރީ ދުވަހަކީ ހަމަ ނޫސްވެރިކަމުގެ މިނިވަންކަމުގެ ދުވަސް ދުނިޔޭގެ. ދެން އެ ދުވަހާ ދިމާކޮށް ރައީސުލްޖުމްހޫރިއްޔާ ނޫސްވެރިންގެ ބައްދަލުވުމެއް އިއްޔެ ބޭއްވި. ދެން އަޅުގަނޑު ދެން އާންމު ގޮތެއް ރައީސްގެ އިވެންޓްތައް މި ކަވަރ ކުރާތީ އަޅުގަނޑު ސޭ ކަވަރ ކުރަން ދިޔައީ. ދެން ހީކުރި ގޮތަކަށް ނޫން ޕްރެސް ކޮންފަރެންސް ދިޔައީކީ. ވަރަށް ދިގުލައިގެން މި ދިޔައީ ދެއްތޯ ރޭގަ 1 ޖެހުމާ ހަމަޔަށް. ދެން އަޅުމެން އޮތީ ހަމަ ކުރިން ވެސް ރާވާފަ ރޭގަ ހަމަ ސްޓާފް ނައިޓް ބާއްވާ ގޮތަށް، އެވޯޑް ނައިޓް ބާއްވާ ގޮތަށް. ދެން އެނަކަސް ދެން ނޭނގެ އެވޯޑް ލިބޭނެ ކަމެއް. ދެން އެކަމު އުއްމީދުތަކެއް ކުރެވޭނެ ދެއްތޯ އެވޯޑަށް. ދެން އަޅުމެންގެ ވެރިން އަންގައިފި ދެން 8 ޖަހަން ކައިރިވީމަ، އަސްލު އޮތީ ހަމަ އެވޯޑް ނައިޓް ލައިވް ކުރާ ގޮތަށް. އެކަމަކު ދިގުލައިގެން ދާތީ ދެން އިއްޔެ ލައިވް ނުވާނެ ކަން. ނަމަވެސް ޕްރެސް ކޮންފަރެންސް އެވަގުތަށް ދެން ދޫކޮށްލާފަ އެވޯޑް ނައިޓާ ގުޅެން މިކޮޅަށް އަންނަން ދެން އަޅުގަނޑަށް އިރުޝާދު ލިބުނީ. ދެން ހިސާބުން ދެން އެވޯޑް ނައިޓަށް އަސްލު އައީ. ދެން ވަރަށް ގިނަ ވަގުތު ރައީސް އޮފީހުގަ އިއްޔެ ދުވާލު 4 ދަމު ހަމަ ހޭދަކޮށްފަ ހަމަ ސީދާ އެވޯޑް ނައިޓަށް އައީ. ސްޓާފް އޮފް ދަ އިޔާ އެވޯޑަކީ ދެން އެންމެ ފަހުރުވެރި އެވޯޑް. އެހެންނަމަވެސް މި އިތުރު އެވޯޑްތަކެއް ވެސް އަދި ދީފަ އެބަވޭ. ބެސްޓް މި ޑޮކިއުމެންޓްރީ އެވޯޑް ވެސް ދީފަވޭ. އަދި އޭގެ އިތުރުން ބެސްޓް އޮން ކެމެރާ ރިޕޯޓް، މި ބެސްޓް ޕްރޮގްރާމް، ބެސްޓް ޕްރޮޑިއުސަރ، މިކަހަލަ ވަރަށް ގިނަ އެވޯޑްތަކެއް ދީފަ ވަނީ. ދެން ބެސްޓް ޕްރޮޑިއުސަރ، އަޅުމެންނަށް މި ޕްރޮގްރާމަށް ބައެއް ފޮޓޯތައް ލިބިފައި އެބަހުރި، ހަމަ ބެލުންތެރިންނަށް ދައްކާލާނަން ރޭގެ ބައެއް އެވޯޑްތައް. ދެން މި އެންމެ މަގްބޫލްކޮށް އެންމެ މި ވާދަވެރިކޮށް މިދިޔައީ މި ބެސްޓް ނިއުސް އެންކަރ އަދި މި ބެސްޓް ޕްރެޒެންޓަރ އެވޯޑް. ދެން މި އާންމުންނަށް ހުޅުވާލައިގެން ވޯޓްގެ 50% އާ ޖަޖުންގެ 50% އެކީގަ ހޮވާފަވާ މި އެވޯޑެއް މި އެވޯޑަކީ. ބެސްޓް ނިއުސް އެންކަރ އޮފް ދަ އިޔާއަކީ ހަފީޒާ. ބެސްޓް މި ނިއުސް ޕްރެޒެންޓަރއަކީ ޝާފި. ބެސްޓް ނިއުސް ޕްރެޒެންޓަރ މުއާޒް. މުއާޒް ދޯ؟ އަޅުގަނޑު. ޝައު ދެން ހަމަ ހައްތާވެސް ސްޓާފް އޮފް ދަ އިޔާ ދީފަ ނިންމާލަންވެގެން. ޝާފިއުގެ ނަން ކިޔާ ހިތުން ހަމަ އިނގޭ. ޝާފިއު ވެސް ދޯކާ ދިނީ. މިކޮޅަށް އަންނަން ޖެހޭ ޝާފިއު ނާދެ ނާމޭ ވާ ކަންތައް މި ހައްތާވެސް. މިހާރު މި ފެންނަނީ ޝާފިއުއަށް ވަރަށް ފަހުރުވެރި އެވޯޑްތަކެއް ލިބިފަ ވަނީ. އިނގޭ ޝާފިއުއަށް ލިބުނު ބެސްޓް ޕްރޮޑިއުސަރގެ އެވޯޑް އަދި އޭގެ އިތުރުން މި ބެސްޓް ޑޮކިއުމެންޓްރީ ފީޗަރ އެވޯޑް ވެސް ޝާފިއުއަށް ލިބިފަ ވަނީ. ދެން މި މުއާއަށް ޝައުމެން ޖެހިލާއިރު މި ހާއްސަ ގޮތެއް މިގޮތަށް ބައްދަލުވީމަ ދެން މި އާންމުކޮށް މިހެން ދިމާވެގެން ދައްކާ ވާހަކަ ވެސް ހަމަ ނޭހިފަ އޮތް ސުވާލެއް މި. އަސްލު ކިހިނެއްބާއޭ މި ދާއިރާއަށް ޝައުގުވެރިކަން؟ އާންމުކޮށް މުއާމެން ކުރާ ސުވާލުތައް މީ ދޯ. ދެން ޝައުގުވެރިކަން އުފެދުނު ގޮތަށް ބަލާ ކަމުގަ ވަނީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑު މި ގްރޭޑް ތައުލީމީ ހަޔާތް ނިންމާލިއިރުވެސް މި ދާއިރާ ވަންނާކަށް ނޫން. އެހެރީ މުއާ ދިގުކަން ބަލަ. މުއާ ހުންނަން ޖެހެނީ މިހެން. އަޅުގަނޑު މި އެ އެވޯޑް ހަވާލުވާން ދިޔައިރުގައިވެސް މި ހިތަށް އެރި އެއްޗެއް އެއީ މި އަޅުގަނޑު ދަމަނަ ބެސްޓް އެޑިޓަރ ކަންނޭނގެ އިނގޭތޯ. ބެސްޓް އެޑިޓަރ. ތިން އެވޯޑެއް. ދެން ޑީއެމްޑީ އެވޯޑް ހަވާލުކޮށްދީފަ ދެން ޑީއެމްޑީގެ އިސްކުރާ އަޅުގަނޑު ދަމުން ދަމުން ވެސް އެހެން ހިތަށް އެހެން ހިތަށް އަރަމުން ހަމަ ހަގީގަތަށް ދެން ކަންދިމާކުރި ގޮތުން އެ މި ޑީއެމްޑީ ހަވާލު ކުރެއްވި އެވޯޑާ އަޅުގަނޑު މިޖެހުނީ ހަވާލުވަމުން ދާނެ. އަޅުގަނޑުގެ އިސްކުރާ ޑީއެމްޑީގެ އިސްކުރާ އެގޮތަށް ފެނުނީމަ އެ ތަފާތު އެ ފެނުނީ. ކުޑަކޮށް ލަދުވެސްކަން އެރި. ދެން އެހެންނަމަވެސް ދެން ހަމަ ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އެއީ އިނގޭތޯ. ދެން މި ދާއިރާ ވާހަކަ ޝަހު އެހީމަ ހަގީގަތުގަ މި އަޅުގަނޑު ހަމަ ސްކޫލް ތައުލީމު އޯ ލެވެލް އަދި އޭ ލެވެލް ނިންމިއިރުވެސް މި ދާއިރާ ވަންނާކަށް ނޫން. ދެން އަޅުގަނޑު ދެން މި ބޮޑަށް ބެލިއިރު ވަޒީފާއަކަށް ދާންވެގެން. ދެން ދެތިން ތަނަކަށް އޭރު ވަޒީފާއަށް ދިން އިނގޭތޯ. އޭރުގަ ހުރި، އޭރު ހުންނަ ބީރޯތައް. ދެން އަޅުގަނޑުމެން ރަށުގަވެސް އޭރު ބީރޯ ހުރޭ. ދެން އެގޮތުން ބީރޯގެ ކުއްޖަކު ނެތީމަ އިއުލާން ކޮށްފަ އޮތީ ބީރޯއަށް ވެސް ކުއްޖަކު ނަގާ ގޮތަށް. ދިއްދޫ ހާދިފި އިނގޭތޯ. ދެން ދިއްދޫ. ދެން އަޅުގަނޑު ހަމަ އެ އިއުލާނުގެ އިތުރުން އޮތް އިމިގްރޭޝަން އަދި ބޭންކް އޮފް މޯލްޑިވްސް އިނގޭތޯ. ދެން އަޅުގަނޑު ހުރިހާ ތަކަށް ހަމަ އެ ވަގުތު އެޕްލައި ކުރި. ކޮށްގެން ކަން ދިމާކުރި ގޮތުން ހުރިހާ މި ބެންކް އޮފް މޯލްޑިވްސްއާ މިކޮޅާ އިންޓަވިއު އެވަގުތު ނިމިފަ ހުރި. ދެން ކުރިއަށް ގުޅި މިކޮޅު. ދެން ފުރަތަމަ ބީއެމްއެލުން ލިބުނީމަ ހިތަށް އަދި މަޑުކޮށްލާނީ ޔާ. މި މަޑުކޮށްލާ ހުއްޓަ ދެން މިކޮޅުން ގުޅި. ދެން އެހެންވީމަ ދެން އަޅުގަނޑު ރައްޓެއްސަކަށް ލަފައެއް އަހާލީމަ ދެންނެވި ބޮޑަށް ގުޅޭނީ ޓީވީ މި ޕްރެޒެންޓަރެއް ނޫނިއްޔާމު މި ޖަރނަލިސްޓެއް ގޮތުގަ މަސައްކަތް ކުރަން ހީވަނީ ގުޅޭނެ ހެން މި ވާހަކަ ދެއްކުމާ އެއްޗެހި ހުންނަ ގޮތުން ހީވޭ ކިޔާފަ ލަފައެއް ދިނީ. އެހެންވެ އަޖުމަ ބަލާލަން ވަން ގޮތަށް މި ހުރީ އަދި މިތާ ހަރުލާފަ. ސްޓާފް އޮފް ދަ އިޔާ އޭ ބުނީމަ މި ބެސްޓް މި ނިއުސް ޕްރެޒެންޓަރ އޭ ބުނީމަސް ދެން ވަރަށް ގިނަ މަސައްކަތް ވަރަށް ގިނަ ވަގުތު އެނގޭ. މުއާގެ ވާހަކައިގަސް މުއާ ފާހަގަކުރި މި އާއިލާއާ ދުރުގަ އަދި މި ހަގީގަތުގަ މުއާއަށް ވާނެ ކަންނޭނގެ މި އަހަރަކަށް ބަލާފިޔާމުން އެންމެ ގިނަ ވަގުތު މި އޮފީހުން ބޭރުގަ ރަށްރަށުގަ މި ގައުމުން ބޭރުގަ އުޅޭ އެއް ސްޓާފަށް މުއާ ވާނެ. މި އެކި ދަތުރުތަކުގަ، ރައީސްގެ ދަތުރުތަކުގަ ނޫނަސް. ދެން އެންމެ ގިނައިން މި އެންމެ ބުރަކޮށް ދެން ޝައުއަށް ހީވަނީ އެންމެ ބުރަ ވާނީ ރައީސް މި ރަށްރަށަށް ކުރައްވާ ދަތުރުތައް. މި އެ ދަތުރުތަކުގަސް ވަރަށް ބުރަކޮށް ހަމަ މުއާ އުޅޭނެ ރައީސް އެއްރަށުން އަނެއްރަށަށް ދާއިރުގަ އެރަށުގެ ހަބަރުތައް ގެނެސްދިނުމާ އެކަހަލަ ވަރަށް ގިނަ ކަންކަން ވަރަށް އެފިޝަންޓްކޮށް މުއާ މަސައްކަތް ކުރަން. ދެން ބެސްޓް މި ސްޓާފް އޮފް ދަ އިޔާ އޭ ބުނީމަ ކޮން ގޮތަކަށް މި ޑިސިޕްލިން ބަހައްޓައިގެން މިހާ ކާމިޔާބު މީހަކަށް، މުއާއަކީ ދެން މިހާރު އަސްލު ވަރަށް ކާމިޔާބު މީހެއް. އެހެންވީމަ ކާމިޔާބު މީހަކަށް މީހުން ބަލައިގަންނަ މީހަކަށް ވާން މުއާ މަސައްކަތް ކުރީ ކިހިނެއް؟ ދެން ކޮންމެއަކަސް ހަމަ ޝައުއަށް އެނގޭނެ އަޅުގަނޑު ނިއުސްރޫމްގަ މަސައްކަތް ކުރި ގޮތް. ދެން ޝައުއާ އެއްކޮށް މަސައްކަތް ކުރީމަ ހަގީގަތުގަ މި ޖާނަލިސްޓެއްގެ މަސައްކަތަކީ ފަސޭހަ މަސައްކަތެއް ނޫން. އަޅުގަނޑު ރޭގަ އެ ވާހަކަ މި ހަމަ ފާހަގަ ކުރީ. އަޅުގަނޑުމެން އެހެން ވަޒީފާތަކުން ނޫނީ މި ވަކި ގަޑިއެއްގެ ކާޑު އިންކޮށްފަ، ކާޑު އައުޓްކޮށްފަ ދިޔަސް މީ ހަމަ 24/7ގެ މަސައްކަތެކޭ އިނގޭތޯ. ހަމަ ކޮންމެ ގަޑިއެއްގަ ވެސް ހަމަ އަޅުގަނޑުމެން އިވެންޓަކަށް ދާން ޖެހިދާނެ، ޕްރެސްއަކަށް ދާން ޖެހިދާނެ. ދެން ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު މި ރައީސުލްޖުމްހޫރިއްޔާ ޚާއްޞަކޮށްފަ ހުންނަތާ މިހާ މި ތިންވަނަ ދައުރު އިނގޭތޯ. އެހެންވީމަ އެއީ ފަސޭހަ ކަމެއް ނޫން. ކޮންމެ ގަޑިއެއްގަ ވެސް ހަމަ ރައީސްގެ އިވެންޓެއް އޮވެދާނެ. ކޮންމެ މި ގަޑިއެއްގަ ކުއްލިއަކަށް ދަތުރަކު ވެސް ދާން ޖެހިދާނެ. އެހެންވީމަ ވަރަށް ބޮޑަށް އެކަމަށް މައިންޑް ރެޑީވެފަ ހުންނަނީ. ދެން އާއިލާއެއް ފަށައިގެން އުޅޭ އެހާ ފަސޭހަ ކަމެއް ނޫން. އަޅުގަނޑު ކުދިން އަދި ވަރަށް ކުޑަވާނެ އިނގޭތޯ. އަޅުގަނޑު އަންހެނުންނާ ކުދިންނާ ވަކިން މި އުޅެނީ. އެހެންވީމަ އެއީ އެހާ ފަސޭހަ ކަމެއް ނޫން. އެހެންވީމަ މި ހަގީގަތުގައި ހަމަ މަސައްކަތަށް އޮންނަ ލޯތްބޭ އަޅުގަނޑު ދަންނަވާނީ އިނގޭތޯ. އަޅުގަނޑު ހަމަ އޮފީސް ދެކެ ހަމަ ހަގީގަތުވެސް ވަރަށް ލޯބިވޭ އިނގޭތޯ. އިރާދަކުރެއްވީތީ މިހާތަނަށް އަޅުގަނޑު މިތަނުގަ މިވީ 12 އަހަރު އަދި އިނގޭތޯ. އަދިވެސް އިހުސާސެއް ނުވޭ ގިނަ ދުވަސް ވީ ކަމަކަށް. އިރާދަކުރެއްވިއްޔާ ދުވަހަކުވެސް ގަޑިއެއް ނުޖެހި. އެ ގަޑި ނުޖެހި އެ ހުރެވުނީ ހަގީގަތުގަސް ތަންދެކެ ވާ ލޯބިން ކަންނޭނގެ އިނގޭތޯ. އެހެންވީމަ ދެން ހަމަ އެހެންމެ ތަނުގެ ވެރިން އަޅުގަނޑަށް ކުރި އިތުބާރު. އަޅުގަނޑާ އެއްޗެއް މަސައްކަތެއް ހަވާލުކޮށްގެން ފެއިލް ނުވާނެކަން ނޫނީ އޭތި ރަނގަޅަށް ގެނެސްދޭނެކަން އެ ވެރިން އަޅުގަނޑަށް ކުރި އިތުބާރު ކަން ހަގީގަތު އަޅުގަނޑު މިހިސާބަށް މި އާދެވުނީ އިނގޭތޯ. ރައީސުލްޖުމްހޫރިއްޔާގެ ޚަބަރުތައް ކަވަރކޮށް ރައީސަށް ޚާއްޞަ ޖާނަލިސްޓެއް ގޮތުގަ އަޅުގަނޑު ކަނޑައެޅީވެސް އެ އިތުބާރު އަޅުގަނޑު ހިތުން ޕީއެސްއެމްގެ މެނޭޖްމަންޓުން ކުރާތީވެ. އަދި އަންނަ ކޮންމެ މެނޭޖްމަންޓަކުން ވެސް މި އަޅުގަނޑު އެ މަގާމުގައި ބަހައްޓަނީވެސް އަޅުގަނޑަށް މީގެ ކުރިން އަޅުގަނޑު ވަކި ފިކުރަކަށް ނުގެންގުޅެ އެ ކުރާ އިތުބާރަށް އަޅުގަނޑު ގެންގުޅޭތީ އަޅުގަނޑު ގަބޫލު ކުރެވެނީ އިނގޭތޯ. އެގޮތަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ އެގޮތަށް އިނގޭތޯ. އެއްވެސް ބޭފުޅަކު އެގޮތަށް ދަންނަވައިގެނެއް ނޫން. އަޅުގަނޑު ހަމަ އެގޮތަށް ގަބޫލު ކުރަނީ. އަޅުގަނޑު ހިތުގަ އެކަން އޮންނަނީ އިނގޭތޯ. ދެން އަނެއް ހަމަ އެހެންމެ ދެން ބެލުންތެރިން އިނގޭތޯ ބަލައިގަންނަ މިންވަރެއް. އަޅުގަނޑު ހަމަ ރަށްރަށަށް ދިޔަސް އަދި އަމިއްލަ ރަށަށް ދިޔަސް އިނގޭތޯ. އަބަދުވެސް ހަމަ މި އަޅުގަނޑަށް ދޭ ހިތްވަރާ އަޅުގަނޑަށް އެ ކުރާ ސަޕޯޓް އިނގޭތޯ. ސަޕޯޓް ދެން ވަރަށް އުފާވެރި ވަގުތުކޮޅެއް އެއީ. އައިސް ހިތްވަރު ދިން ވަރަށް އުފާވެ ޓީވީން ފެނުނީމަ ވަރަށް މޮޅޭ މިހެން ކަމެއް ކުރާތީ އިނގޭތޯ. އެހެން ބުނެލާ ކޮންމެ ވަގުތެއް އިތުރު ހިތްވަރެއް އަޅުގަނޑު ހަމަ ގައިމުވެސް ލިބޭ ކަމެއް. އެހެންވީމަ މި ކަމުގަ ދެމިހުންނަން އަޅުގަނޑަށް ވަރަށް ފަސޭހަވޭ އިނގޭތޯ. މި އަޅުގަނޑު މީގެ ކުރިން ރައީސުލްޖުމްހޫރިއްޔާގެ ޚަބަރުތައް ކަވަރކުރަން އެކި ދައުރުތަކުގެ އެކި ބޭފުޅުން އުޅުއްވި އިނގޭތޯ. އެކި މި ޖާނަލިސްޓުން. އެހެން މި ކޮންމެ ދައުރެއް ބަދަލުވާއިރުގަ އެ ބަދަލުވޭ. އެހެންނަމަވެސް އަޅުގަނޑު މި އެ ހިސާބަށް ހާއްސަވި ހިސާބަށް އިރާދަކުރެއްވިއްޔާމު އަޅުގަނޑު އެބަ ދެމިހުރެވޭ އިނގޭތޯ. އެއީ އަޅުގަނޑު ގަބޫލުކުރާ ގޮތުން އަޅުގަނޑު ކުރާ މަސައްކަތުގެ ކޮލިޓީ މި އަޅުގަނޑުގެ މެނޭޖްމަންޓުން މި ބަލައިގަންނާތީ އަޅުގަނޑުގެ މި އަޅުގަނޑާ މެދު ކުރާ އިތުބާރު. ދެން އަޅުގަނޑު ހަމަ ޓީވީގެ ބެލުންތެރިން މި އަޅުގަނޑަށް ކުރާ ދެން މި ހަމަ އަޅުގަނޑު ބަލައިގަތުން ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. އެއީ އަޅުގަނޑު ދެކޭ ގޮތް. މުއާ ހަމަ ގައިމުވެސް މި 12 އަހަރުގެ މި ދަތުރެއް މި އަދި ކުރިއަށް އޮތީ ހަމަ މުއާގެ ކެރިއަރ. ހަމަ ޝަހޫމެން އުއްމީދު ކުރަނީ މިގޮތަށް ހަމަ ބާއްވާ ކޮންމެ މި އިވެންޓަކުން ވެސް ހަމަ މުއާގެ ކާމިޔާބީތައް އިތުރަށް ކުރިއަށް ދިޔުން. ދެން މި ދާއިރާއަށް ދެންމެ މުއާގެ ވާހަކަ ވެސް ފާހަގަކޮށްލައިފި މީ އެހާ ފަސޭހަ ކަމެއް ނޫނޭ. މިސާލަކަށް ވަކި ގަޑިއަކަށް ކާޑް އިން ކާޑް އައުޓް ކޮށްލާފަ ނިމެނީކީއެއް ނޫނޭ. ހަގީގަތުގަ 24/7 އެލާޓްގަ ތިބެން މި ޖެހެނީ ހަގީގަތުގަ. އެހެންވީމަ މި ދާއިރާއިން ނުކުންނަ ކުދިންނަށް މިހާރަކަށް އައިސް ދެން މި ހަމަ ބައެއް ކުދިން އެހެން ހީވޭ ކަންނޭނގެ ވަރަށް އީޒީ ކަމެކޭ މީ އަނެއްހެން. ހަމަ ވަރަށް ސްޓައިލިޝް ޖޮބެކޭ ހަގީގަތުގަ މި ނޫސްވެރިޔަކު ސުވާލު ކޮށްލާ، މި މިނިވަންކަމާ މި ހުރިހާ ކަމެއް މިހާރު އައިސް އޮތުމާއެކު ހަމަ މި އެގޮތަށް ނުކުންނަން ބޭނުންވާ ކުދިންނަށް ނޫނިޔާ މި ދާއިރާޔާ މެދު މި އުއްމީދުތަކެއް ދެކޭ ކުދިންނަށް މުއާ އެޒް އެ މި ނިއުސް އެންކަރ، ނިއުސް ޕްރެޒެންޓަރ ކީކޭ ބުނެލާނީ؟ ކޮބާ ދޭނެ ނަސޭހަތަކީ؟ ހަގީގަތުގަ ތި ވަރަށް ރަނގަޅު ވާހަކައެއް ކަންނޭނގެ ތި ޝަހު ތި ފާހަގަކުރީ އިނގޭތޯ. އެއީ މިހާރު ހަގީގަތުގަ ވަޒީފާއަށް ނުކުންނަނީ ޖޮބެއް އަދާކޮށްލަން ގިނަ ފަހަރަށް އިނގޭތޯ. އަޅުގަނޑުގެ ހަމަ މި ތަޖުރިބާގަ އަޅުގަނޑުމެންނާއެކު މި މަސައްކަތް ކުރަން އާ ކުދިން އަޅުގަނޑުމެންނާއެކު ހަމަ ޖޮއިން ކުރޭ އިނގޭތޯ. އެހެންނަމަވެސް ހިފަހައްޓާ ނުލެވެނީ ވަޒީފާއެއް ނޫނީ މުސާރައެއް ހޯދުމުގެ ބޭނުމުގަ ކަންނޭނގެ އަސްލު ޕެޝަނެއް ނޫނީ އެ ޝައުގުވެރިކަމެއް ނުހުރޭ އިނގޭތޯ. މި ޑިސިޕްލިން ވަރަށް މުހިއްމު ކަމެއް ކޮންމެ ވަޒީފާއެއް. އަދި ހަމައެކަނި ޖަރނަލިސްޓެއް ގޮތުގަ ނޫނީ ނިއުސް އެންކަރ ޕްރެޒެންޓަރެއް ގޮތުގަ ހުރުން އެއީކީއެއް ނޫން ކަންނޭނގެ. ހަމަ ކޮންމެ ވަޒީފާއަކަށް ދިޔަސް އެމީހެއްގެ ބިހޭވިއާ، އޭނަގެ ޑިސިޕްލިން އެއީ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ. އެ މީހާ ބަލައިގަތުމުގެ އެންމެ މުހިއްމު އަސާސް އަޅުގަނޑު ގަބޫލުކުރަނީ އިނގޭތޯ. އަޅުގަނޑު މި ކޮންމެ ކަމެއް ކުރިޔަސް އަޅުގަނޑު ބަލަން އަޅުގަނޑުގެ މި އަޚުލާގު ހިފެހެއްޓޭތޯ ކޮންމެ ތަނަކަށް ދިޔަސް ހެދުން އެޅުމުގަ ވިޔަސް އަދި ބޭރުތެރޭގަ މި އުޅޭއިރުގަ ވެސް ވާހަކަ ދެއްކުމުގަ ވެސް އަޅުގަނޑު ވަރަށް ބަލާ އެއް ކަންތައް އެއީ މި އަޚުލާގު ތަނެއްގަ ހިފެހެއްޓޭތޯ. އެހެންނަމަވެސް ސަކަރާތް ވެސް ޖަހަން އިނގޭތޯ ރައްޓެހިންނާއެކު ހަމަ ބޭރު ގޮސް. އެހެންނަމަވެސް އެ އަޚުލާގު ހިފަހައްޓަން އިނގޭތޯ. ދެން ތި ފާހަގަކުރި ގޮތަށް ހަގީގަތުގަ މި ގިނަ ފަހަރަށް މިހާރު އުޅޭ ކުދިންނަށް ނުހިފެހެއްޓެނީ ވަޒީފާއެއް އަދާކުރުމުގެ ބޭނުމުގެ އެކަމަށް އޮންނަ ޝައުގުވެރިކަމެއް މި ނޫނީ އެކަމުގަ ދެމި ހުރެގެން ކުރިއަށް ދާން އެ ވިސްނުން ނުހުންނަނީ އިނގޭތޯ. މި ވަޒީފާއަށް ގޮއްސަ ތިމާގެ ކުރިއެރުމާ ތިމާގެ މުސްތަގުބަލް ބިނާކުރުމަށްޓަކާ އެންމެ މުހިއްމު ކަންތައްތައް އެއީ ހަގީގަތުގަ މި ފާހަގަކުރި ގޮތަށް އަޚުލާގާ ގަޑި ނުޖެހި އޮފީހަށް ދިއުމާ ހަވާލުކުރާ މަސައްކަތް ވަގުތަށް ނިންމުމާ އަދި މި އެކަމުގެ ނަތީޖާ ނެރެދިނުން. އެ ކޮންމެ އޮފީހަކުން ވެސް އެ މުވައްޒަފަކު ލައްވާ ނެރެން ބޭނުންވާނެ ނަތީޖާއެއް އޮންނާނެ ދެއްތޯ. އެ ނަތީޖާ ނެރެދޭ ކަމުގަ ވަނީ ނަމަ، އޭނައަކީ ކުރިއަރައިގެން ދާނެ އޮފީހުން ބަލައިގަންނާނެ މީހަކަށް ވާނެ އިނގޭތޯ. އެ އިތުބާރު މި ހޯދޭނެ. އެހެންވީމަ، މިހާރު އެ ކުދިން ހަގީގަތު އަޅުގަނޑު ހީވަނީ އެ އިތުބާރު ނުހޯދޭ. ހާއްސަތަކަށް ޖަރނަލިސްޓެއްގެ ގޮތުގަ ނުކުންނަ ކަމުގަ ވަނީ ނަމަ، ކުރިން އަޅުގަނޑު މި އިޝާރާތް ކުރި ގޮތަށް 24/7 ކޮންމެ ގަޑިއެއްގަ ހަމަ މި ނުކުންނަ ތަނަކަށް ދާން ޖެހިދާނެ އިނގޭތޯ، ޕްރެސް ކޮންފަރެންސަކަށް ދާން ވެސް. އެހެންވީމަ، މި އާއިލާ ސަޕޯޓް ވެސް މީގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާނެ. އަޅުގަނޑު މި ކޮންމެ ވަގުތެއްގަ ރަށުން ބޭރަށް ނޫނީ ގައުމުން ބޭރަށް މި ދަތުރުކުރަން މި ޖެހެނީ ހަގީގަތުގަ އަޅުގަނޑުގެ ފެމިލީ، މި އަޅުގަނޑުގެ އަމިއްލަ ފެމިލީއާ އަޅުގަނޑުގެ ވައިފްގެ ފެމިލީން އެދޭ ސަޕޯޓް އިނގޭތޯ. އަޅުގަނޑު ކުދިން ބަލާ ދޭތި ވައިފް ވެސް ހަމަ އޮފީހުގަ އުޅޭނެ ދެއްތޯ. އެހެންވީމަ އެ ފެމިލީ ސަޕޯޓް ވެސް އަސްލު އަޅުގަނޑު ހީވަނީ މީގަ މުހިއްމު ދައުރެއް އަދާކުރާނެ. ވަރަށް ގިނަ ކަންކަމާ އެކީގަ މި ހިސާބަށް އާދެވެނީ. މުއާ ތިން ދައުރުގަ ތިން ރައީސުންނާ އެކީގަ މަސައްކަތް ކުރައްވައިފި. އެންމެ ފާހަގަ ކުރެވޭ ކަމެއް ކަމަށް މުއާއަށް ހާދަ ރައީސެއް ނާހައްޗޭ. ނާހާނެ. އެ ޖަވާބު ބޭނުމެއް ވެސް ނޫން. މި ދަތުރުތަކުގަ ގޮސް އުޅޭ އިރުގަ އެންމެ ފާހަގަ ކުރެވޭ ކަމަކީ ކޮބާ؟ މުއާއަށް އަމިއްލަޔަށް މުހިއްމު ކަމެއް ކުރެވޭކަން، ގައުމަށް ފައިދާއެއް ކުރާ މަސައްކަތެއް އެބަ ކުރެވޭކަން މުއާއަށް އިހުސާސް ކުރެވުނު ވަގުތަކީ ކޮބާ؟ އަޅުގަނޑު މި މަސައްކަތެއް ކުރެވޭކަން އިހުސާސްވާ ކޮންމެ ވަރަށް ގިނަ ވަގުތު އާދޭ. އޭގެ ވަގުތަކީ ހަގީގަތުގަ މި ރަށަކަށް ދާއިރުގަ އިނގޭތޯ، ނޫނީ ގައުމަކަށް ވެސް ދަތުރު ކުރާއިރުގަ، ރައީސުލްޖުމްހޫރިއްޔާ ވަކި މަގްސަދެއްގަ ވަކި ބޭނުމެއްގަ އެތަނަކަށް އެ ވަޑައިގަންނަވަނީ ރަށަކަށް ދެއްތޯ. ވަޑައިގެންފަ އަޅުގަނޑު ހަމަ މި ކެމެރާ ކުރިމަތީގަ އެ ދަތުރާ ވަރަށް ގިނަ މައުލޫމާތު އެބަ ލައިވްކޮށް ހުށަހަޅާދޭ އިނގޭތޯ. އެ ހުށަހަޅާ ދޭއިރުގަ މި އޭގެ އެ ދަތުރުގެ އެންމެ މުހިއްމު މަގްސަދު ގެނެސްދޭ ބޭނުންވޭ އިނގޭތޯ. އެ ނުގެނެސްދެވޭ ފަހަރެއް ވެއްޖާ ވަރަށް އަޅުގަނޑު ވެސް ހަމަ އަމިއްލަ ނަފްސަށް ވެސް އެކަމުގަ ދެރަ އިހުސާސް ކުރެވޭނެ. މިއަދު މިދިޔައީ ރަނގަޅަކަށް ނޫން. ދަންނަވަން ވާހަކަޔަކީ ހަގީގަތުގަ އެއެއް ނޫނޭ އަސްލު އިނގޭތޯ. މުޅި އިވެންޓް ހުރިހާ ކަމެއް ނިންމާފަ އަޅުގަނޑު ފޮނުވާނެ ޓީވީއަށް އަޅުގަނޑުގެ ޚަބަރު އަޅުގަނޑުގެ މި އޮން ކެމެރާ ނޫނީ އޮން ލޮކޭޝަން ރިކޯޑް ކޮށްފަ އިނގޭތޯ. ލައިވްކޮށް. އެ ފޮނުވާފަ އެ ޓީވީން ޚަބަރުގަ އެ ފެންނަ ވަގުތަށް އަޅުގަނޑު ހިތްހަމަޖެހޭ ހަގީގަތުގަ، މިއަދު ރަނގަޅަށް ކަވަރ ކުރެވިފަ އަޅުގަނޑު އެ މުޅި އެތި އެކަށް ޝޯޓް ކޮށްލާފަ ކުރުކޮށް އެ ދައްކާލާ ވަގުތު ހިތަށް އެރި. އެއީ ހަގީގަތުގަ އަޅުގަނޑު އެ މަސައްކަތަކާ މެދު އެންމެ އުފާވާ ވަގުތުކޮޅަށް ހަމަ ވަރަށް ގިނަ ފަހަރު ވާ ވަގުތުކޮޅެއް. މުއާ ދެން މި ކާމިޔާބީތަކުގެ ވާހަކަ ދައްކާއިރު ހަމަ އެންމެ އުފާވާނެ ކަންތަކުގެ ވާހަކަ ތި ފާހަގަކުރީ. ކުރިމަގު ޝަހު ދެންމެސް ފާހަގަކޮށްލިން އަދި އޮތީ ހަމަ ގައިމުވެސް މި މުއާގެ ކެރިއަރގަ ޝަހުމެންނަށް އިރާދަކުރެއްވިޔާ ހަމަ ވަރަށް ބައިވަރު ކާމިޔާބީތަކެއް ފެންނާނެ. ކޮބާބާ މިހާރު ވަޓްސް ނެކްސްޓް؟ ދެން އޮތް ސްޓެޕަކީ ކޮބާބާ؟ ދެން ކޮންމެ ކަމެއް ކުރާއިރުގަ ވެސް ހަމަ މި ކޮންމެސް ކަމަކަށް އުއްމީދު ކުރާނެ. ޝަހުގެ އެއްވެސް ސުވާލެއް ތި ސުވާލަށް ޖަވާބު ދީ ނިމުނީމަ ޝަހުގެ ސުވާލު މި ސުވާލަށް ޖަވާބު ނުދީ ހުއްޓާލަން މިކަން. އަސްލު ހަގީގަތުގަ ހަމަ ކޮންމެ ވަޒީފާއެއްގެ ހުއްޓަސް، ކޮންމެ މަގާމެއްގެ ހުއްޓަސް މި ހުންނާނެ ކަންނޭނގެ ކުރާ އުއްމީދުތަކެއް. މި އަޅުގަނޑު މި ނިއުސްގެ ހަމަ ފުރަތަމަ ފަހަރަށް މި އެވޯޑް ނައިޓެއް ބޭއްވީ. އަޅުގަނޑުގެ ހުރި ވަރަށް ގިނަ އުއްމީދުތަކެއް އަޅުގަނޑުގެ އިސްކޮޅަށް ވުރެ މަތީގަ. އެއީ އަޅުގަނޑު އަމިއްލަ މަސައްކަތެއް ކުރެވުނު ކަމުގެ އިހުސާސް އަބަދުވެސް އޮވޭ. އެހެންވީމަ މި އަޅުގަނޑު ވަރަށް އުއްމީދު ކުރާނެ އަޅުގަނޑު ކުރާ މަސައްކަތް މި ބަލާގަތުން ދެއްތޯ. ހަމަ މި ބަލާގަތުން އެއީ އަދި އެވޯޑަކުން ނޫން. ހަމަ ހަގީގަތުގަވެސް ހަމަ ކުރާ މަސައްކަތަށް އެޕްރިޝިއޭޓް ކުރާ ކޮންމެ ވަގުތަކުވެސް އެ ހިތްހަމަޖެހުން އާދޭ. އެހެނަސް އަލަށް އެވޯޑް ނައިޓެއް ބާއްވަންޏާމު އެއަށްވެސް ކުރާ އުއްމީދުތަކެއް ހުންނާނެ. އަޅުގަނޑު މީގެން އެވޯޑެއް ލިބޭނެ ބާއޭ އިނގޭތޯ. އެ އުއްމީދުގަ ހުރި. އެހެންވީމަ އިރާދަކުރެއްވީތީ އެކަން ވެސް ކާމިޔާބުވި. ސްޓާފް އޮފް ދަ އިޔާ އެ ހަމަ ސަޕްރައިޒް ހަމަ އިނގޭތޯ. ހަމަ ސަޕްރައިޒް މި ކަމަކަށް ވި އަޅުގަނޑަށް. ދެން މި އަޅުގަނޑު ދެން އަބަދުވެސް އުއްމީދު ކުރަނީ އެއަށްވުރެ ރަނގަޅު އެވޯޑެއް. އެންމެ ފުރަތަމަ އަޅުގަނޑަށް ލިބުނު އެވޯޑަކީ، މި ފުރަތަމަ ފަހަރަށް ބްރޯޑްކާސްޓިން ކޮމިޝަނުން ބޭއްވި އެވޯޑުގެ ބެސްޓް އެންކާގެ އެވޯޑް. އެއަށްފަހު ދެން މި ލިބުނީ މި އޮފީހުން ބޭއްވި ފުރަތަމަ އެވޯޑް ވެސް އިނގޭތޯ. އެހެންވީމަ ދެން އަޅުގަނޑު އުއްމީދު ކުރަނީ އަނެއްކާވެސް އެކަހަލަ އިތުރު ރަނގަޅު އެވޯޑެއް ލިބޭނެ ކަމަށް. ވަކި ހަމަ ވަކި ޚާއްޞަ މި ކަމަކަށް ނޫނަސް ކޮންމެސް މުއައްސަސާއަކުން ކޮންމެސް ހަމަ އިސްކޮޅަށްވުރެ މަތީގަ އަދިވެސް. އަބަދުވެސް އުއްމީދު ހުންނަނީ އިސްކޮޅަށްވުރެ މަތީގަ. ޝައުގެ ސުވާލު ކުރަން މި ދެން. މިހާރު މި ދާއިރާގަ މަސައްކަތް ކުރާތާ 12 އަހަރު ވެއްޖެ. ޝައު ހީވޭ އިނގޭ ކޮންމެސް އެހެން ދާއިރާއަކުން ފެނިދާނެހެން؟ ފެނިދާނެތަ؟ ތީ ވަރަށް އުނދަގޫ ސުވާލެއް ކަންނޭނގެ ދޯ. މި އަޅުގަނޑު ޝައު ދެން ކޮންމެސް ވަރަކަށް އެހެން ހީވާތީ ވެގެން. ދާއިރާ ބަދަލުވަނީބާ ނޫނީ. އަޅުގަނޑު ޝައު އެ ސުވާލު ކުރި ހަގީގަތުގަ ދެން ކޮންމެސް ކަހަލަ އިޝާރާތެއް ވެފަ ހުންނާތީ ކަންނޭނގެ މީގެ ކުރިން އިނގޭތޯ. ދެން އާދޭ އެކަހަލަ އޮފާތައް އިނގޭތޯ. މިސާލަކަށް ކެރިއާ ބަދަލުކޮށްލަން ނޫނިއްޔާ މި ކެރިއާ ގުޅޭ ގޮތުން އަންނަ އެކި އެކި ދާއިރާތަކުން ހަމަ ސަރުކާރުގެ ތެރެއިން ވެސް އަންނާނެތަ ދެއްތޯ. ވަކި ސަރުކާރެއް ނޫން ކޮންމެ އެކި ދިމަދިމާއަށް ދާން ވެސް އާދޭ އިނގޭތޯ. މޮހެކް އަސްލު ހަގީގަތުގަ ހަމަ ދިއްދޫ ދެކެ ވަރަށް ލޯބިވާ. ހަމަ އަގީން، ހަމަ ލޯބިވާ މީހެއް. އާދެ، އެހެންނަމަވެސް އަޅުގަނޑު ހަމަ މި ދެންނެވި ގޮތަށް އަޅުގަނޑު ބޭނުމެއް ނުވޭ އެއް ވަޒީފާ ދޫކޮށްލާފަ އަނެއް ވަޒީފާ. އަޅުގަނޑު އަދި މިތަނުގަ ހަމަ ހުންނަ ހިތްވަނީ އިނގޭތޯ. އަދި އަޅުގަނޑުގެ ވިސްނުމުގަ ނެތް މިތަން ދޫކޮށްލާފަ ދާކަށް. އެކަން ނުވެސް އަޅުގަނޑު ނުދަންނަވާނެ ދޫކޮށްލާފަ މި ނުދާނަމެކޭ ނުދަންނަވާނެ އިނގޭތޯ. އަޅުގަނޑު މިދަނީ ކުރިއެރުމަށް އަޅުގަނޑު ބަސް ވިސްނަމަ އަޅުގަނޑުގެ އިސްކޮޅަށްވުރެ މަތީގަ އަޅުގަނޑުގެ އުއްމީދު ހުންނާނެ ދެއްތޯ. އެހެން ހަމަ ފެނިދާނެ. އެހެންވީމަ ދެން އަވަހަށް ޖަވާބު ލިބިއްޖެ. އޯކޭ. އެހެންވީމަ މި ހަމަގައިމުވެސް މި ދާއިރާގެ ވާހަކަ ދައްކާލާ އިރު ހަމަ މި ދާއިރާއިން ނުކުންނަން ތިބި ހަމަ ވަރަށް ބައިވަރު ކުދިން ތިބޭނެ. މުއާ ރޯލް މޮޑެލްއަކަށް ބަލާ ކުދިން ވެސް ތިބޭނެ. ކުދިންނަށް ބުނެލާނީ ކީކޭ؟ އާދެ، އެ ވާހަކަ ދިނުމުގެ ކުރިން ޝައު ބުނި އެއްޗަކަށް އެއްޗެއް ބުނެލާ ދިޔަސް. އޯކޭ، އޯކޭ، އޯކޭ. އަޅުގަނޑު ރަށްދެކެ ލޯބިވާ ވާހަކަ ބުނީމަ އިނގޭތޯ ހަމަ ހިތަށް އެރި އިތުރުކޮށްލާނަމޭ އިނގޭތޯ. ހަގީގަތުގަ އަޅުގަނޑު ހަމަ އަމިއްލަ ރަށްދެކެ ވަރަށް ލޯބިވޭ އިނގޭތޯ. ހަމަ އެހެން ނުބުނެވުނީމަތަ؟ އެހެން ދެން އެ ވާހަކަ ބުނެލަން ހަމަ ހަގީގަތުގަ ވަރަށް މުނާސަބު ވަގުތެއް ކަމަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ އިނގޭތޯ. މިފަހަރު މި އެވޯޑް ނައިޓް ބޭއްވިއިރުގަ ޝައު ފާހަގަކުރި ގޮތަށް ބެސްޓް އެންކާ، ބެސްޓް ޕްރެޒެންޓާ ހުޅުވާލީ އާއްމުންގެ ވޯޓަށް އިނގޭތޯ. އާއްމުންގެ ވޯޓަށް ހުޅުވާލީ، ކަންދިމާކުރި ގޮތުން އަޅުގަނޑު ހުރީ، ވޯޓަށް ހުޅުވާލި ދުވަހު އަޅުގަނޑު ހުރީ ރައީސްގެ ދަތުރެއްގަ މެލޭޝިޔާގަ. ވޯޓަށް ބަންދުކުރި ދުވަސް އެއީ އަޅުގަނޑު މާލެ އައި ދުވަސް. އެހެންވީމަ އަޅުގަނޑަކަށް މާ ގިނަ ވަގުތެއް ނުލިބޭނެ ދެއްތޯ މި ކެމްޕޭން ކުރާކަށް ނޫނިއްޔާ އަޅުގަނޑުގެ ރައްޓެހިންނަށް ގުޅާގެން ވެސް ވޯޓު ދޭށެކޭ ބުނާކަށް އަޅުގަނޑަކަށް މާ ގިނަ ފުރުސަތެއް. އެހެން އަޅުގަނޑު ސޯޝަލް މީޑިއާގަ ޝެއާ ކޮށްލިން އިނގޭތޯ. ކޮށްލާ ދެން އެންމެ ގާތް ކުދިންނަށް މެސެޖެއް ކޮށްލިން. އެހެން އަޅުގަނޑު އުޅެން ޖެހުނީ ދެން ބިޒީ ދެން ޝައު އެހާ ގާތް ނުވީމަތަ ޝައުއަށް މެސެޖް ނުކުރޭ؟ ޝައުއަކަށް ނުކުރެވޭތަ؟ ނުކުރޭ. ގިނަ މީހުންނަކަށް ނުކުރަމޭ ހަމަ. ނުކުރެވޭ. މި އެހެންވީމަ އެކޮޅުގަ އުޅެން ޖެހުނީ ބިޒީ ކަމަށް އަޅުގަނޑު ހަމަ ނުކުރަން ހަގީގަތުގައި. ވަރަށް މާފަށް އެހެން ޝައު ކޮށްދޭނެ ކަމަށް މި އުއްމީދު ކުރާ އަޅުގަނޑު މެސެޖް ނުކުރިޔަސް އިނގޭ. މާފް ކޮށްފާނަން. މެސެޖް ނުކުރިޔަސް ޝައު ކޮށްދޭނެ އަޅުގަނޑު ގަބޫލު ކުރަނީ އެގޮތަށް އިނގޭތޯ. އެ އަޅުގަނޑު ކަބުސް ހިތުގަ އޮންނާނެ އިތުބާރު. އެކަން ނެގެން. ދެން އަޅުގަނޑު އެހެންވީމަ އަޅުގަނޑު ދަންނަވަނީ އަޅުގަނޑު ފެމިލީ އާ އިނގޭތޯ އަޅުގަނޑު ރައްޓެހިންނާ ހާއްސަ ގޮތެއްގަ އަޅުގަނޑު ރަށުގެ ރައްޔިތުން އަޅުގަނޑަށް އެ އެވޯޑް ހޯދާ ދިނުމަށް ވަރަށް މަސައްކަތް ކުރި. ފެމިލީ ވެސް އިނގޭތޯ އަޅުގަނޑު މަންމަ، އަޅުގަނޑުގެ ދައްތަމެން، ބޭބެމެން އިނގޭތޯ އަޅުގަނޑު އަންހެނުން އެ ފެމިލީ އިނގޭތޯ އަޅުގަނޑު ހުރިހާ ދާއިރާ ރަށުގެ ރައްޔިތުން ވެސް އިނގޭތޯ ހަމަ ފޯރިނަށް ގުރޫޕް ހަދާ ހަދާފަ އިނގޭތޯ މަސައްކަތް ކުރި. ދެން ހަމައެކަނި ރަށުގެ މީހުން އަޅުގަނޑު އެކޮޅު ވެސް ވަރަށް މެސެޖް އައި އެކި ދިމަދިމާލުން ރާއްޖޭގެ އިނގޭތޯ. އެހެންވީމަ އެ ހަމަ ހިތްހަމަ އެހެންވީމަ ވާހަކަ ދެންނެވީމަ ހަމަ ފާހަގަކޮށްލާ ހިތްވި އިނގޭތޯ. ދެން ޝައުގެ ސުވާލު ދެއްތޯ؟ މެސެޖެއް ދެއްތޯ؟ މެސެޖެއް، މެސެޖެއް. އަޅުގަނޑު ދަންނަވާނީ ކޮންމެ ވަޒީފާއަކަށް ދިޔަސް އިނގޭތޯ އެ ކުރާ ހިތުން ކޮށްފިއްޔާމު ކާމިޔާބު ވާނެ. މި ވަޒީފާއެއް ނުކުންނަން ވާނީ ހަމައެކަނި މި ވަޒީފާއެއް އަދާކޮށްލުމުގެ ނިޔަތެއްގައެއް ނޫނޭ. އެ މަޤްޞަދު ކޮންމެ ވަޒީފާއަކަށް ނުކުންނައިރުވެސް ތިމާގެ މި ކުރިއަށް ދާން ވާނެ ގޯލެއް، ތިމާ ހާސިލް ކުރަން ވާނެ ގޯލެއް އޮންނާނެ އިނގޭތޯ. ހާސިލް ކުރަން ބޭނުންވާ ލަނޑުދަނޑި އޮންނަން ވާނެ އިނގޭތޯ. މި ހަމައެކަނި ޖާނަލިސްޓަކަށް ނޫން، ކޮންމެ ވަޒީފާއަކަށް ވެސް ތިމަންނަ މި ފަށަނީ މިހާ ހިސާބުންނޭ، އިރާދަކުރެއްވިޔާ މިވެނި މި ޕީރިއަޑެއްގަ ނޫނީ މި މުއްދަތެއްގެ ތެރޭގަ މިވެނި ހިސާބަކަށް ތިމަންނަ ދާން ވާސިލުވުމަށް މަސައްކަތް ކުރާނަމޭ. އެގޮތަށް ކޮންމެސް ކަހަލަ ލަނޑުދަނޑިއެއް އޮންނަން ވާނެ އިނގޭތޯ. އެ ލަނޑުދަނޑިއަށް މި ކަނޑައަޅާފަ އެ ލަނޑުދަނޑިއަށް މަސައްކަތް ކުރަން އަދި ލަނޑުދަނޑި ކަނޑައެޅިޔަކަސް ނުވާނެ ދެއްތޯ. އެ މަސައްކަތް ކުރަން ޖެހޭނެ. އެ މަސައްކަތް ކުރުމަށްޓަކާ މަސައްކަތް ކުރަން ޖެހޭނީ ހަމަ ހަގީގަތުގަވެސް ވަރަށް ބޮޑަށް މި ހިތުގެ އަޑިން އެކަމުގަ އެކަން ބާއްވައިގެން އެ މަގްސަދު ހާސިލް އެންމެ ވަގުތުކޮޅެއް ވެސް ދޫ ނުކޮށްލާ އިނގޭތޯ. އެކަ ކުރިން މި ދެންނެވި ގޮތަށް މި ވަޒީފާ ގަޑި ނުޖެހުމާ، މި ފަރުވާތެރިވުމާ، މިކަހަލަ ވަރަށް ގިނަ ކަންކަން ހަގީގަތުގަ އަންނާނެ. އެހެންވީމަ ވަޒީފާއަކަށް އަލަށް ނުކުންނަ ކުއްޖަކު މި އެންމެ މުހިއްމު ކަމަކަށް އަޅުގަނޑު ގަބޫލު ކުރަނީ ހަމަ ކުރިއަށް ދާނެ ލަނޑުދަނޑިއެއް އޮވެގެން ނުކުންނާށޭ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ މުއާ، ހަމަ ޝަހުމެންނާއެކު ވަގުތުކޮޅެއް ހޭދަކޮށްލާ މި މައުލޫމާތުތައް ހިއްސާކޮށްލާ. އަދި އެއް ފަހަރު ހަމަ ލިބުނު ކާމިޔާބީއަށް އަޅުގަނޑުމެންގެ މުޅި ޓީމްގެ ނަމުގަ މަރުހަބާ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ދެން އަޅުގަނޑަށް މި ނިންމާލުމުގެ ގޮތުން އިނގޭތޯ. ދެން އަޅުގަނޑަށް ވާގޮތަކީ ވާހަކަ ދައްކަން ފަށާފިއްޔާ ދެން ހުންނާނެ ދައްކާނެ ވާހަކަ ބައިވަރު ދެއްތޯ. ދެން އަޅުގަނޑަށް އެވޯޑް ލިބުނު އިރުގަ ތިން އެވޯޑެއް ލިބުނު ދެއްތޯ. އެއީ ބެސްޓް ނިއުސް ޕްރެޒެންޓާ، އެޑިޓާ އަދި ސްޓާފް އޮފް ދަ އިޔާ. އެގޮތަށް ފަހަތުގަ ވަރަށް ގިނަ މީހުން ތިބޭނެ. ދެން އަޅުގަނޑު ހަމަ އަބަދުވެސް ވަރަށް ޝުކުރުވެރިކަމާއެކު ފާހަގަކޮށްލަން ބޭނުންވޭ ނިއުސްގެ މެނޭޖްމަންޓް އަދި ޚާއްޞަ ގޮތެއްގަ ނިއުސްގެ އެގްޒެކެޓިވް ޑިރެކްޓަރ އަދި ޑެޕިއުޓީ ޑިރެކްޓަރގެ ވާހަކަ. އެ ދެ ބޭފުޅުންނަށް ވަރަށް ޚާއްޞަ ޝުކުރެއް މިތަނުގަ އަޅުގަނޑު ކުރިއެރުމަށް ދޭ ފުރުސަތަކަށް. އަމީންއާ ޒަދުވާނަކީ ދެން މިހާރު ނިއުސްރޫމްގަ މި އަންނަ ހަމަ ހުރިހާ ކުރިއެރުންތަކެއްގަ ވެސް އެންމެ ފަހަތުގެ އެންމެ އިސްކޮށް ހަރަކާތްތެރިވާ މި ދެ ބޭފުޅުންނޭ ދެންނެވުމަކީ ހަގީގަތުގަ ދޮގަކަށް ނުވާނެ. އަމިއްލަޔަށް މަސައްކަތް ކޮށްގެން، އަމިއްލަޔަށް މީހުންގެ ކެޕޭސިޓީ ނެރެގެން މަސައްކަތް ކުރަން، އެހެން މީހުންނަށް ވެސް އެ މަސައްކަތް ކުރުމަށް ދަސްކޮށްދޭ ބައެއްގެ ގޮތުގަ ހަމަ ފާހަގަ ކުރެވޭ ދެ ބޭފުޅުން. މި އަމީންއާ ޒަދުވާނަކީ ހަމަ މުޅި ނިއުސް ޓީމް ގޮވައިގެން އެކަހަލަ ބުރަ މަސައްކަތްތަކެއް ކުރައްވާތީ ވެސް ހަމަ މުޅި ޕީއެސްއެމްގެ ނަމުގަ ވެސް ހަމަ ޝުކުރު އަދާކުރަން ބޭނުންވޭ އަމީނަށް ވެސް ޒަދުވާނަށް ވެސް. އަދި އުއްމީދު މި ކުރަނީ މުއާޔަށް މުޅި މުއާޔަށް ހަމަ އިތުރު ކާމިޔާބީއަށް މި އެދެނީ. އިރާދަކުރެއްވިޔާ. މިހާރު ޕްރޮގްރާމް ނިންމާށޭ ކިޔާތީ ވެސް ވަރަށް ބޮޑަށް އަވަސް އަވަސް ކޮށްފަ މި ކިޔަނީ. Thank you so much މުއާ.